คิดมาแล้วก็ท้อ ท้อยังไงพี่น้อง คือคลิปผมเนี่ยบ่มีคนเบิ่งเด้ คนเบิ่งหน่อย มันมีคนเบิ่งอยู่แต่คนเบิ่งหน่อย บัดนี้รูปภาพกะ โอ้ย เนี่ยเบิ่งบ่อยากโชว์แม่ อยากอาย มีแต่คนโชว์ เดี๋ยวทรงผมขี้ร้ายบ่จัก ต้องไปเสริมแต่งใหม่ หนวดก็บ่ได้โกน สิไปเสริมแต่งใหม่บ่จัก ให้มันโชว์คือขาว บางคนก็โชว์ เห็นกางเกงก็กางเกงในก็ดังไปเบิด ผมบ่มีแนวอวดคือเขาเนาะ เขาเรียกว่า ไปถามกูรู ไปถามผู้เพิ่นมีความรู้ เขาว่าเป็นหยังคลิปเจ้าบ่ดัง เพราะว่าเจ้าบ่มีของดี ที่คลิปเขาดังๆ เขามีนั่นมีนี่แหม เขามีของดี เขามีแนวอวด โชว์ขาขาว โชว์นั่น โชว์นี่ โชว์นั่น โชว์นั่น เขามีแนวอวด เขาเลยดัง เขาเลยปัง แล้วคนมักจังซั่น มักความงามแบบขาวๆ เขาก็เข้ามาเบิ่ง เขาก็มาเข้ามาเบิ่ง บัดนี้เขาก็โชว์ มันเปรียบเสมือนคือดอกไม้ เขาว่า เจ้าเนี่ยคือบ่แม่นดอกไม้ เจ้านี่ก็โชว์ดอกไม้เหี่ยว ไผสิมาเบิ่ง แม่นบ่ครับ ก็คือมันบ่คือกัน ก็คือ แต่บ่เป็นหยัง ก็ลงไปซั่นล่ะพี่น้อง เบิ่งบ่เบิ่งก็ลงไปแบบนั้นล่ะ ลงไป จักตลกบ่ตลกก็เล่งลงไปซั่นล่ะพี่น้อง ขอบคุณครับที่มาดูตลกหนึ่งครับผม มันก็ลงไปซั่น ลงคู่มื้อเว้นใจหัก ลงคลิปไปทุกวันครับ ขอบคุณครับที่มารับชมครับ เท่านี้ละ บ่เว้าหยังโดนดอก เว้าโดนมันสิห่าง ว่ามันสิโดนยาวๆ